그날 아침, 예림은 창밖을 바라보며 커피를 홀짝였다. 창밖으로는 새로 지은 온실이 보였다. 남편과 함께 손수 지은 그 온실은 그녀의 꿈이었다. 이곳에서 우리의 미래를 키우자라고 남편이 말했을 때 예림은 웃으며 고개를 끄덕였다. 하지만 그 순간 그녀의 가슴 속에 스멀스멀 피어오르는 불안감을 느꼈다. 왜일까? 그 불안은 이웃집 여자, 유리 때문이었다. 유리는 이 마을로 이사 온 지 겨우 석 달째였다. 그녀는 서울에서 온 도시 여자로 마을 사람들 사이에서 화제가 되었다. 긴 머리를 휘날리며 자전거를 타고 다니는 그녀의 모습은 이 시골 마을의 평화로운 풍경과 어울리지 않았다. 예림은 처음 유리를 본 순간부터 이상한 끌림을 느꼈다. 그것은 단순한 호기심이 아니었다. 유리의 눈빛, 그 깊은 호수 같은 눈동자 속에 숨겨진 슬픔이 예림을 사로잡았다. 안녕하세요, 예림 씨, 유리가 처음 인사한 날이었다. 예림의 집 앞에서 그녀는 손에 작은 화분을 들고 서 있었다. 이사 온 유리예요. 이 꽃, 제 온실에서 키운 거예요. 선물로 드릴게요. 예림은 그 화분을 받아들며 미소를 지었다. 고마워요. 우리도 새로 온실을 지었어요. 남편과 함께요. 유리의 미소가 살짝 일그러졌다. 남편과 함께. 좋겠네요. 저는 혼자예요. 그 대화가 시작이었다. 예림과 유리는 자주 만나게 되었다. 마을의 작은 카페에서 차를 마시며 또는 온실에서 식물을 교환하며 유리는 예림에게 서울 생활에 대해 이야기했다. 서울은 너무 바빠요. 사람들 사이에서 외로웠어요. 여기 와서야 비로소 숨을 쉴 수 있었어요. 예림은 자신의 삶을 돌아보았다. 그녀는 남편과 결혼한 지 5년째였다. 남편은 착하고 성실한 사람이었다. 농사를 짓고 온실을 관리하며 평범한 일상을 보냈다. 하지만 예림의 마음속에는 항상 빈 공간이 있었다. 그 공간을 유리가 채워주고 있었다. 어느 가을 저녁, 비가 내리는 날이었다. 예림은 온실에서 토마토를 수확하고 있었다. 남편은 마을 회의로 늦을 터였다. 문득 문이 열리는 소리가 났다. 유리가 비를 맞으며 들어왔다. 예림 씨, 비가 너무 세네요. 피신 좀 해도 될까요? 예림은 웃으며 고개를 끄덕였다. 물론요. 차 한 잔 드릴게요. 그들은 온실 안에서 앉아 비를 바라보았다. 유리의 젖은 머리에서 물방울이 떨어졌다. 예림은 무심코 손을 뻗어 그 물방울을 닦아주었다. 그 순간 유리의 손이 예림의 손을 잡았다. 예림 씨 왜 당신이 좋아요. 예림의 심장이 멎는 듯 했다. 무슨 소리예요? 유리 씨. 유리는 눈물을 글썽이며 말했다. 처음부터 그랬어요. 당신의 미소, 당신의 따뜻함. 저는 여자를 사랑한 적이 있어요. 서울에서요. 하지만 그 사랑은 깨졌어요. 여기 와서 다시 시작하려 했는데 당신을 만나고 나니? 예림은 손을 빼려 했지만 빼지 못했다. 그녀의 마음속에서 무언가가 무너져 내리고 있었다. 저는 결혼했어요. 남편이 있어요. 유리는 고개를 저었다. 알아요. 하지만 당신의 눈빛이 말해요. 당신도 느끼고 있잖아요. 그날 밤, 예림은 잠을 이룰 수 없었다. 유리의 말이 머릿속을 맴돌았다. 그녀는 자신의 감정을 직시해야 했다. 어렸을 때부터 느껴온 그 이상한 끌림. 친구들 사이에서 여자아이를 보며 느꼈던 그 감정. 결혼으로 그것을 묻어두려 했지만 유리가 그 토양에 독을 심은 것이다. 아니, 독이 아니라 진실의 씨앗을. 다음 날 예림은 남편에게 아무 말도 하지 않았다. 대신 온실로 갔다. 그곳에서 유리를 기다렸다. 유리가 나타나자 예림은 조용히 말했다. 유리 씨, 우리 이야기 좀 해요.
그들은 온실 안에서 앉아 이야기를 나누었다. 유리는 자신의 과거를 털어놓았다. 서울에서 만난 연인, 사회의 시선 때문에 헤어진 이야기. 한국에서 이런 사랑은 쉽지 않아요. 가족의 기대, 사회의 눈총. 하지만 저는 포기할 수 없었어요. 예림은 눈물을 흘렸다. 저도 어렸을 때부터 느꼈어요. 하지만 무서웠어요. 결혼이 안전하다고 생각했어요. 유리의 손이 예림의 뺨을 어루만졌다. 이제는 늦지 않았어요. 우리 함께 할 수 있어요. 하지만 그 순간 온실 문이 열리고 남편이 들어왔다. 그의 얼굴은 창백했다. 예림아. 무슨 일이야? 예림은 얼어붙었다. 남편의 눈에 비친 그 장면? 유리의 손이 예림의 뺨에 닿아 있는 모습. 이건. 남편은 아무 말 없이 돌아섰다. 그날 밤, 집안은 침묵으로 가득 찼다. 예림은 남편에게 설명하려 했지만 그는 듣지 않았다. 내가 행복하면 돼. 하지만 이건 너무 갑작스러워. 예림의 마음은 산산조각 났다. 그녀는 유리를 원망했다. 왜 내 삶에 들어왔을까? 왜 이 독을 심었을까? 하지만 동시에 유리가 준 자유를 느꼈다. 이제 그녀는 자신의 감정을 숨길 수 없었다. 마을 사람들도 수군거리기 시작했다. 예림네 집에 이상한 일이 있대. 그 이웃 여자 때문인가 봐. 예림은 고립감을 느꼈다. 한국 사회의 보수적인 시선이 그녀를 짓눌렀다. 가족의 기대, 이웃의 판단. 하지만 유리는 그녀의 곁을 지켰다. 함께 이겨내요. 우리 사랑은 잘못된 게 아니에요. 고통스러운 날들이 이어졌다. 예림은 남편과 대화를 시도했지만 그는 점점 멀어졌다. 나는 내가 여자를 사랑할 줄 몰랐어. 우리 결혼은 실수였나? 예림은 울며 말했다. 아니야. 당신을 사랑했어. 하지만 이 감정은 다르다워. 남편은 한숨을 쉬었다. 마을에서 살기 힘들어질 거야? 가족들은 뭐라고 할까? 예림의 가족은 보수적이었다. 부모님은 서울에서 살았지만 마을 소문을 듣고 전화를 걸어왔다. 예림아, 무슨 소문이야? 그 여자랑 뭐야? 예림은 대답할 수 없었다. 그녀는 유리와의 만남을 이어갔다. 그들은 마을 외곽의 산책로에서 몰래 만났다. 가을 단풍이 물든 길을 걸으며 유리는 예림의 손을 잡았다. 한국에서 이런 사랑은 어렵지만 포기하지 마요. 우리는 강해요. 예림은 유리의 이야기를 들으며 힘을 얻었다. 유리는 서울에서 LGBT 커뮤니티에 속해 있었다. 그곳에서 많은 사람들을 만났어요. 사랑은 성별을 초월해요. 하지만 사회가 우리를 가두려 해요. 예림은 자신의 어린 시절을 떠올렸다. 초등학교 때 여자친구와의 우정이 사랑으로 변하는 걸 느꼈다. 하지만 주위의 시선 때문에 억눌렀다. 결혼은 그 억압의 결과였다. 이제 유리가 그 사슬을 풀어주고 있었다. 하지만 충돌은 피할 수 없었다. 어느 날 마을 회의에서 이웃들이 예림을 비난했다. 그 온실에서 무슨 짓을 하는 거야? 우리 마을 명예를 더럽히지 마. 예림은 눈물을 참으며 대답했다. 제 3이에요. 왜 간섭하세요? 유리는 예림을 지키려 나섰다. 사랑은 자유예요. 여러분의 편견이 문제예요. 그날 이후 마을 사람들은 그들을 피했다. 온실의 작물조차 사지 않았다. 예림의 남편은 결국 이혼을 제안했다. 나는 내가 행복해지길 바래. 하지만 함께 할 수 없어. 예림은 서류에 서명하며 울었다. 미안해. 고마워. 이혼 후 예림은 온실을 혼자 관리했다. 유리는 그녀의 곁에서 도왔다. 그들은 함께 꽃을 심고 채소를 키웠다.
온실은 그들의 사랑의 상징이 되었다. 하지만 사회의 압박은 계속되었다. 유리의 가족이 찾아왔다. 유리야, 이런 생활 그만해. 서울로 돌아와. 유리는 단호히 말했다. 엄마, 저는 여기서 행복해요. 예림 씨와 함께요. 가족의 반대는 고통스러웠다. 예림도 부모님으로부터 절연당했다. 너 같은 딸은 없어? 그 고립 속에서 그들의 사랑은 깊어졌다. 겨울이 오고 눈이 내리는 날 온실 안에서 그들은 따뜻한 차를 마시며 이야기를 나눴다. 유리 씨, 당신 덕분에 나 자신을 찾았어요. 유리는 미소 지었다. 나도 그래요. 당신은 내 빛이에요. 하지만 배신이 기다리고 있었다. 유리의 옛 연인이 서울에서 찾아왔다. 그녀는 유리를 설득하려 했다. 유리, 나랑 돌아가자. 여기서 뭐 해? 유리는 흔들렸다. 나는 예림을 사랑해. 하지만 그 옛 연인은 유리의 약점을 파고들었다. 내 가족이 아프대. 내가 돌아오지 않으면? 유리는 고민했다. 예림에게 말하지 않고 서울로 갔다. 예림은 유리의 빈집을 보며 절망했다. 왜 나를 버려? 온실에서 홀로 앉아 예림은 울었다. 토양에 심어진 독이 이제 그녀의 심장을 파먹고 있었다. 마을 사람들은 그녀를 동정했다. 그 여자가 떠났대. 잘 됐어. 예림은 온실을 포기하려 했다. 하지만 유리의 편지가 왔다. 미안해. 가족 때문에 갔어. 하지만 돌아올게. 예림은 기다렸다. 봄이 오고 꽃이 피었다. 유리가 돌아왔다. 예림 씨, 용서해 줄래? 예림은 유리를 안았다. 다시는 떠나지 마. 하지만 사회의 벽은 여전했다. 그들은 마을을 떠나기로 했다. 서울로 가서 새로운 삶을 시작하기로. 서울로 이사온 예림과 유리는 작은 아파트에서 살기 시작했다. 서울의 번잡함 속에서 그들은 자유를 느꼈다. 마을의 시선에서 벗어나 LGBT 커뮤니티에 참여했다. 여기서는 우리 같은 사람들이 많아, 유리가 말했다. 예림은 새로운 직장을 구했다. 카페에서 일하며 사람들을 만났다. 유리는 프리랜서 디자이너로 일했다. 그들의 삶은 안정되었다. 하지만 과거의 상처는 남아 있었다. 예림은 가끔 남편을 생각했다. 그가 행복할까? 유리는 예림을 위로했다. 그도 새로운 삶을 살겠지? 우리는 우리 길을 가는 거야? 여름 축제 시즌이 왔다. 서울의 프라이드 퍼레이드에 참가했다. 무지개 깃발을 들고 거리를 행진하며 예림은 눈물을 흘렸다. 이게 가능할 줄 몰랐어. 유리는 예림의 손을 꼭 잡았다. 우리 사랑은 강해. 이겨냈어. 하지만 고난은 끝나지 않았다. 유리의 가족이 다시 찾아왔다. 유리야, 결혼해. 정상적인 삶을 살아. 유리는 거부했다. 이게 내 정상적인 삶이에요. 가족과의 갈등은 깊어졌다. 예림도 자신의 부모님과 화해를 시도했다. 엄마, 이해해주세요. 부모님은 처음엔 거부했지만 점점 마음을 열었다. 내가 행복하다면? 노력해볼게. 그 과정에서 예림과 유리의 관계는 더 단단해졌다. 그들은 함께 여행을 갔다. 제주도로 가서 바다를 보며 미래를 꿈꿨다. 언젠가 우리 온실을 다시 지어요. 예림이 말했다. 유리는 웃었다. 이번엔 독이 아닌 사랑의 씨앗을 심어요. 하지만 배신의 그림자가 다시 드리웠다. 예림의 옛 남편이 서울에서 우연히 만났다. 그는 재혼했다. 예림아, 내가 잘 지내서 다행이야. 예림은 미소 지었다. 당신도. 하지만 남편의 새 아내가 유리를 비난했다. 그런 관계는 비정상이야. 유리는 상처받았지만 예림이 지켜주었다.
우리 사랑은 정상이에요. 당신들이 이해 못할 뿐. 그 사건 후 그들은 더 강해졌다. 사회운동에 참여하며 다른 사람들을 도왔다. 우리처럼 고통받는 사람들을 위해 유리가 말했다. 가을이 되자 예림은 유리에게 프로포즈했다. 유리 씨, 나와 평생 함께 할래? 유리는 눈물을 흘리며 고개를 끄덕였다. 네, 영원히. 그들은 작은 결혼식을 올렸다. 친구들과 커뮤니티 사람들이 축하했다. 한국 사회에서 아직 합법적이지 않았지만 그들의 마음속에서 진정한 결혼이었다. 하지만 고조되는 갈등이 있었다. 사회에 반대 시위가 일어났다. LGBT 권리를 반대하는 사람들이 거리로 나왔다. 예림과 유리는 그 속에서 싸웠다. 우리는 존재해요. 사랑할 권리가 있어요. 그 투쟁 속에서 유리는 부상을 입었다. 시위 중에 밀려 넘어져 팔을 다쳤다. 병원에서 예림은 울며 유리의 손을 잡았다. 미안해. 나 때문에. 유리는 미소 지었다. 아니야. 우리 함께니까. 그 사건은 그들의 사랑을 더 깊게 만들었다. 회복 후 그들은 책을 쓰기로 했다. 자신의 이야기를 통해 다른 사람들에게 희망을 주기 위해. 겨울이 오고 첫눈이 내렸다. 아파트 창밖을 보며 예림은 말했다. 우리 온실 기억나? 유리는 고개를 끄덕였다. 그곳에서 시작됐지? 독이 심어졌지만 사랑이 피어났어. 시간이 흘러 예림과 유리의 책이 출간되었다. 온실 속의 독과 꽃이라는 제목으로 그들의 이야기를 담았다. 책은 베스트셀러가 되었다. 많은 사람들이 공감했다. 이 책 덕분에 나 자신을 받아들였어요. 라는 편지가 왔다. 사회는 천천히 변하고 있었다. LGBT 권리가 논의되기 시작했다. 예림과 유리는 강연을 다녔다. 사랑은 자유예요. 편견을 버려요. 가족들도 변했다. 유리의 어머니가 찾아왔다. 미안해. 이제 이해할게. 예림의 부모님도 마찬가지였다. 내가 자랑스러워. 그들의 삶은 안정되었다. 서울 외곽의 작은 온실을 다시 지었다. 이번엔 독이 아닌 희망의 씨앗을 심었다. 온실에서 키운 꽃들을 팔며 삶을 이어갔다. 하지만 과거의 상처는 가끔 되살아났다. 예림은 꿈에서 마을을 보았다. 유리는 옛 연인을 떠올렸다. 하지만 서로가 있었기에 이겨냈다. 봄이 오고 온실의 꽃이 만발했다. 예림과 유리는 손을 잡고 산책했다. 우리가 이겼어, 예림이 말했다. 유리는 미소 지었다. 사랑이 이겼어. 결국 그들의 이야기는 한국 사회에 작은 변화를 가져왔다. 더 많은 사람들이 자신의 감정을 표현하기 시작했다. 예림과 유리는 그 변화의 상징이 되었다. 마지막으로 온실 안에서 그들은 서로를 안았다. 영원히 함께 그 속삭임은 바람에 실려 퍼졌다. 이 이야기는 사랑의 힘을 보여준다. 사회의 독이 심어져도 진실한 감정은 피어나기 마련이다. 한국의 보수적인 문화 속에서 그들의 사랑은 빛났다. 인생은 때론 고통스럽지만 용기를 내어 직면하면 아름다운 꽃을 피울 수 있다.